వెల్కమ్ టు మై ఛానల్ రాడా బాయ్ సుబ్బు. ఫ్రెండ్స్, మనకైతే హెల్మెట్ వచ్చేసింది. చాలా రోజుల నుంచి అయితే నేను వెయిట్ చేస్తున్నా. నేనైతే అమెజాన్లో ఆర్డర్ చేసిన, వచ్చింది. మన బైక్ అయితే ఏ కలర్ ఉందో సేమ్ అదే కలర్లో మ్యాట్ గ్రీన్ అండ్ బ్లాక్ కలర్లో కాంబినేషన్లో ఆర్డర్ చేసిన. సింపుల్ బ్యాగ్స్ ప్యాకేజింగ్లో వచ్చింది. నాకైతే 1900 చేంజ్ ఎట్లా పడింది. మనం ఆర్డర్ చేసింది సింపుల్ బాక్స్ ప్యాకేజింగ్లో వచ్చింది ఫ్రెండ్స్. స్టీల్ బర్డ్ ఎయిర్ SBA1 మోడల్ మనం ఆర్డర్ చేసింది. మనకి MRP అయితే 2000+ ఉంది, బట్ నాకైతే 1990+ వచ్చింది. ఇక్కడ 3 జనరేషన్స్ అని రాసింది. స్టీల్ బర్డ్ ఎయిర్ అని చెప్పేసి మనమైతే డైరెక్ట్ ఓపెనింగ్ అయితే చేసేద్దాం ఫ్రెండ్స్. ఇదైతే అసలు సింపుల్ ప్యాకేజింగ్లో వచ్చింది. అసలు నాకైతే ప్యాకేజింగ్లో మాత్రం వరస్ట్ అనిపించింది. నేను ఆర్డర్ చేసింది అయితే ఫస్ట్ ఈ బ్లాక్ స్మోక్ వైజర్ అయితే ఆర్డర్ చేసిన. తర్వాత నుంచి అరే ఇది డే టైంలో యూజ్ అయితే నైట్ టైం యూజ్ కాదని చెప్పేసి మళ్ళీ ప్లెయిన్ వైజర్తో ఆర్డర్ చేసిన. బట్ నాకైతే 2 వైజర్ అయితే వచ్చేసినాయి. ప్లెయిన్ వైజర్ వచ్చేసి హెల్మెట్కి డైరెక్ట్గా వచ్చింది. స్మోక్ వైజర్ అయితే బయట ఎక్స్ట్రాగా వచ్చింది. మనం కావాలనుకుంటే ప్లెయిన్ వైజర్ తీసేసి స్మోక్ వైజర్ అయితే ఆర్డర్ చేసుకోవచ్చు. మనకైతే కింద స్ట్రాప్ ఉంది. స్ట్రాప్కి అయితే ఒకటి కాంటెస్ట్ అయితే వీళ్ళు తీసుకున్న ప్రతి ఒక్కరికి కాంటెస్ట్ అయితే రన్ చేస్తారు. దీన్ని మనం కూడా యాప్ ఇన్స్టాల్ చేసుకొని దాని ప్రాసెస్ ఉంటుంది. ప్రాసెస్ చేసుకుంటే మనం అందులో ఉన్న గిఫ్ట్స్ అయితే మనం తీసుకోవచ్చు. మన బై లక్ వీక్లీ ఉంటుంది, మంత్లీ ఒకసారి కార్ ఉంటుంది. ఇదైతే పక్కకు పెట్టేసి హెల్మెట్ అయితే చూద్దాం మనం ఫ్రెండ్స్. ఇది అనమాట. ఇదైతే దాని స్ట్రాప్ కింద మనం 1000 అబోవ్ నుంచి అయితే ప్రతి ఒక్క స్టీల్ బర్డ్ హెల్మెట్కి 3500 వరకు ఇదే స్ట్రాప్ అయితే చూడవచ్చు మనము. లోపలైతే ఫోమ్ అయితే బాగుంది. మనకు ఫోమ్ అయితే మళ్ళీ రిమూవబుల్ ఉంది. మళ్ళీ అటాచ్మెంట్ కూడా చేసుకోవచ్చు, రిమూవ్ చేసుకోవచ్చు, అటాచ్ చేసుకోవచ్చు. మీద మనకు విండ్ కోసం అని చెప్పేసి, ఎయిర్ కోసం అని చెప్పేసి విండ్ ఒకటైతే ఇచ్చారు. బటన్ ఓపెన్ చేస్తే డైరెక్ట్ ఓపెన్ అవుతూ ఉంటుంది చూడండి. ఇదైతే ఓపెన్ అండ్ క్లోజ్, ఇది మంచిగా ఉంది. ఇది ఒకటైతే పైన ఒకటి ఉంది. అలాగే మన చిన్ దగ్గర ఒకటి ఉంటుంది. చిన్ అంటే మన మౌత్కి కింద కూడా ఒకటి ఉంటుంది. అక్కడ నుంచి కూడా మనకి హెయిర్ అయితే వస్తుంది. కలర్ కాంబినేషన్ అయితే యాజ్ ఇట్ ఈజ్ మన డామినర్ 400కి అయితే బ్లూ అండ్ గ్రీన్ అండ్ బ్లాక్ ఎలా అయితే ఉందో అదే కలర్ కాంబినేషన్లో అయితే నేను బుక్ చేసిన. అట్లనే ఇదే హెల్మెట్లో చాలా బైక్స్కి అన్నిటికీ అవైలబుల్లో ఉన్నాయి. అన్ని బైక్స్కి కూడా కలర్ కాంబినేషన్కి డ్యూక్ 200కి అయితే ఫ్రెండ్స్ నాకైతే అన్ని బైక్లకి అయితే అవైలబుల్ ఉన్నాయి. నా బైక్ అయితే గ్రీన్ అండ్ బ్లాక్ కలర్ కాబట్టి గ్రీన్ అండ్ బ్లాక్ కలర్లో అయితే ఆర్డర్ చేసుకున్నాను. అలా వైజర్ కూడా రిమూవబుల్ ఉంది. వైజర్ అయితే మన ఇష్టం ఉన్నట్టు అయితే చేంజ్ చేసుకోవచ్చు. యాంటీ స్క్రాచ్ రెసిస్టెంట్ అయితే మనకి వీళ్ళైతే ప్రొవైడ్ చేస్తున్నారు. అంటే ఐరన్ రాడ్తో కానీ గీస్తే వైజర్కి అయితే గీతలు పడతాయి, కానీ డైరెక్ట్గా మనం చేతులతోటైనా ఏదైనా నార్మల్గా పెట్టినా కూడా అయితే గీతలు పడాయి. అట్లనే మళ్ళీ అన్ని బైక్లకు కూడా అవైలబుల్ అవుతున్నాయి. మళ్ళీ ఫేస్కి ఫిక్సింగ్ కూడా బరాబర్ ఫిక్స్ ఉన్నది. అసలు ఎటు కూడా వదలట్లేడు పెట్టుకుంటే. వేరే హెల్మెట్స్ ఫిట్టింగ్ అయితే బరాబర్ రావు, కానీ ఇదైతే బరాబర్ ఫిక్స్ ఉన్నది. అసలు ఇంత కూడా వదలట్లేదు. మీ సైజ్ని బట్టి ఆర్డర్ చేసుకుంటేనైతే ఫిక్స్గా ఉంటుంది బరాబర్. అసలు ఏ ప్రాబ్లం అయితే ఉండదు. అన్ని బైక్స్కి అన్ని కలర్స్ అయితే అవైలబుల్ ఉన్నాయి. మీద వైజర్ మీద అయితే ఒకటి స్టిక్కర్ ఉంది, వార్నింగ్ స్టిక్కర్. ఆ స్టిక్కర్ అయితే రిమూవ్ చేసిన తర్వాత కొంచెం హెల్మెట్ అయితే యూజ్ చేయవచ్చు. ఈ వార్నింగ్ అయితే ఉన్నాయి కదా, ఇదైతే స్టిక్కర్ అయితే రిమూవ్ చేయాలి. ఫ్రెండ్స్, మీకు ఈ వీడియో అయితే నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు రాడా బాయ్ సుబ్బు. అట్లాగే పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేసుకోండి. ఇంకైతే నేను ఏ వీడియో పెట్టినా నోటిఫికేషన్ అనేది వస్తాయి.